저희 나라라 오징어, 고용우, 박대우, 양시우, 오주원 팀의 선출문 보고서 발표를 시작하도록 하겠습니다. 먼저 저희 보고서의 목표를 설명하도록 하겠습니다. 먼저 첫 번째로 탐구 동기와 탐구 목표를 설명하도록 하겠습니다. 그리고 이론적 배경, 가설 설정을 설명하고 마지막으로 탐구 방법과 탐구 과정, 결론을 설명하도록 하겠습니다. 먼저 탐구 동기에 대해 설명하겠습니다. 저희는 탐구 종이 비행기에 관심이 많았는데 이번 기회를 통해 어떤 종이 비행기의 날개가 가장 오래 나는지 그거를 탐구하게 되었습니다. 이론적 배경에는 공중을 날아다니는 비행기에는 4가지의 힘이 작용하고 있습니다. 비행기에는 기본적으로 4가지의 힘이 균형을 이룰 때 일정한 속도로 비행을 하며 영역의 크기를 조절함으로써 상승과 강화 비행을 하고 추력을 조절함으로써 가속과 감속 비행을 합니다. 비행기를 만들 때에는 가능한 항력을 줄이고 영역 발생이 효율적인 기체 구조를 갖도록 설계합니다. 다음으로는 저희가 세운 가설을 설명하겠습니다. 저희는 끝이 휘어있는 날개가 가장 오래 난다고 가설을 세웠습니다. 탐구 방법은 10개의 종이 비행기를 만들고 10개의 종이 비행기를 날려 가장 오래 나는 비행기를 선정합니다. 지금 보시는 장면은 탐구 결과입니다. 저희가 탐구를 한 결과 끝이 휘어있는 날개가 평균 4.7초로 가장 오래 날았습니다. 탐구를 하면서 느낀 점은 1번 비행기가 가장 오래 날 거라 예상했지만 3번 비행기가 가장 오래 날아서 놀랐습니다. 저희 느낀 점은 종이 비행기가 날 때 4가지의 힘이 작용한다는 사실을 알게 되었습니다. 그리고 저의 느낀 점은 종이 비행기에 4가지의 힘이 작용한다는 사실을 알았고 그리고 가장 오래 나는 비행기를 찾기 위해 많고 많은 비행기를 잡으면서 힘들기도 했지만 재미있었습니다. 저는 평소 종이 비행기에 별로 관심이 없었는데 이번 기회에 종이 비행기가 날아갈 때 4가지 힘이 작용된다는 사실을 알았고 어느 비행기가 가장 오래 나는지 알았습니다. 이상으로 어떤 비행기가 가장 오래 나는지라는 주제로 한 선출문 보고서 발표를 마치도록 하겠습니다. 감사합니다.